সিলেটি মজা ম্যাগাজিনর মাধ্যমে আমরা সমাজো ঘটি যাওয়া বিভিন্ন বিষয়াদি বিনোদনর মাধ্যমে আমরা অউ ম্যাগাজিনো তুলিয়া ধররাম। এর মাঝে কিছু ভুল ত্রুটি থাকতো পারে, দয়া করিয়া ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আসলে এখনকুর দুনিয়াত মায়া মমতা বলতে কিচ্ছু নাই, মায়া মমতার খুবই অভাব। আজকের সমাজো বাপর লাগি ফুয়ার মায়া নাই, ফুয়ার লাগি বাপর মায়া নাই, ভাইয়ে ভাইয়ে মিল নাই। দেখউক্কা বাপর লাগি ফুয়াইন্তর কি জাতর মায়া। তুমি আমার আব্বারে আমি ওই ভাই, কুরবানি ঈদর গরু কিনা আমারে লইয়া যাইবা, আমি কইতাম, "আচ্ছা, আব্বা, যাইমু নে।" বাবার আর গরু লওয়া অইলো না গো ভাই, আমরা ইবার কুরবানি দিতাম নায় নি। হে মুখ বন্ধ করলায় নি বে তুমরা? তুমরা কুরবানি দেওয়া বড় নি, না বাপ বড়? অখন তুমরা খাইতায় কিলা, অখান চিন্তা করো। হে আপা, আপালে, আপায় আমারে মুখো তুলিয়া ভাত খাবাইতা। অখন আমারে কে মুখো তুলিয়া ভাত খাবাইবো রে আপা? এই আমার বাপ মরছইন। আর এক একটা খাইবার লাগি পাগল অই গেছো। আসসালামু আলাইকুম চেয়ারম্যান সাব। আইছইন নি চেয়ারম্যান সাব? চেয়ারম্যান সাব, আমার আব্বা নাই চেয়ারম্যান সাব। মিঠাই, আল্লায় যেখান করবার করিলিছে, যেটা অইবার অইগেছে। অখন কান্দিয়া লাভ নাই রে বাবা, তুমিতাইন এক মাটি দেওয়ার ব্যবস্থা করো। Chairman sub, chairman sub, আইছইন ভালা অইছে। আমার আব্বা মারা যাওয়ার আগে কইয়া গেছইন, টাউনর বড় বাড়ি ওটা আমি নিতাম। আব্বায় মরার আগে কইয়া গেছইন, পিছর বন্দর সারা জমিন আমার। আর কালা গাই আর পারলে লাল ডেকাটাও নিতামগি। চেয়ারম্যান সাব, আব্বায় ব্যাংকো বাক্কা টেকা থইয়া গেছইন, সবরে সবটা দিয়া গেছইন। আর আমারে কইছইন, চেয়ারম্যান সাবরে লইয়া সব টেকা আমার অ্যাকাউন্টো আনিলিতাম। দূর বেটাইন, তুমরা বেআক্কলর লাখান মাত মাতরায়। মরা বাপ থইয়া আর অখন লাগি গেছো তুমরা সম্পদর বাট করাত। চেয়ারম্যান সাব, আপনে আমার বাপর দাফন কাফনের ব্যবস্থা করউক্কা। অউ যেরা দেখরা, এরা আমার বাপর কুসন্তান। এরা আমার বাপর সম্পত্তি লইয়া ভাগাভাগি করো। আপনে আমার বাপর দাফন কাফনের ব্যবস্থা করউক্কা। ও মাই, তুমি কুনু চিন্তা করিও না, চাচা আছি, চাচায় সব ব্যবস্থা করমু। মাই গো, তুমি কান্দিও না গো মাই, কান্দিও না। তেরা রে, আমি আমার আরুয়া ভাইটারে লইয়া আমার দুই চউখ যেবায় চায় লইয়া যাইমুগি। বাপে তো সবরে সবটা দিলাইলা, আমি আর আমার আরুয়া ভাইটারে কিচ্ছু দিয়া গেলা না। ইতলে কে কইতা আমারে কুনতা দিতইন না? গত রাইতকু আমারে আব্বায় কইতইন, "টেলা রে, ও টেলা, আমি যুদি মরি যাই, তে তালা বালি তোর, তুই একলা থাকবে।" আব্বায় আমারে তালা বালি দিয়া গেছইন। দাও, সব দাও, ই বাড়িত আমি একলা থাকমু, তুমিও দাও। ভাই রে, ও ভাই, তুই ইতা কিতা কস? তুই আমার আরুয়া ভাই, বাপ মরার সময় আমারে কইয়া গেছইন, আমি যেন তোরে দেখিয়া রাখি। এ আপা, অত চালাকি করিস না, তুই তালার লগে থাক। না গো বইন, আমি পিছর বন্দর মালিক, আমার কুনু ঘর বাড়ি নাই। বাবার ব্যাংকর টেকা থইয়া আমার লাগি গেছইন, তুমারে আমার গেছে দিয়া গেছইন না। বইন গো, আমি টাউনো যাইমুগি, তুমি ইনো আরাম পাইতে না, তুমি অনো থাকো বইন। ইয়া আল্লাহ, ই কুন জমানাত আইলাম? ইতা কিতা দেখলাম? হে? আব্বা, আব্বা, তুমি জীবিত আছো, আব্বা? ও বাবা ফুত, তুমারে রে ফুত কুনদিন আমার টাউনর বাড়িখান দিছি কওছাইন রে বাবা? আব্বা। বাবা, তুমি বাঁচিয়া আছো, আমি খুব খুশি অইছি। আমার ফুয়ার মায়ায় বুরবুরাইয়া উতরা। ও বাবা ফুত, তুমারে রে বাবা কুনদিন বাবায় অউ পিছর বন্দর জমিন অখান দিছলাম কওছাইন? লগে আবার কালা ডেকা ডেকি। ফাক্করর ঘরো ফাক্কা তো ফুটকি খাইতে ভাই। করছে নি, করছে বড়। আব্বা, আমি জাগা সম্পত্তির উপরে লোভ করছি না তোমার। না, করছো না, কেন আমি জানি। তুমি যে রডর ঘরর রড, অখান জানি। আর রডর উপরে। বাপ মরি গেলা, চকুর পানি একজরা দেখো না, বেলকি মারবা। তোমারে আমি কোনদিন ব্যাংকর টেকা গুনছিলাম, কছে? কছ না। ও, কছ না, কছ না, ফাক্করর হুয়া। দেখলেন? মাই গো, আবার রে, তুমি বাবার কান্দা কেন? আব্বা, আব্বা। চেয়ারম্যান সাব, আমার ফুরি কি হাছা কথা কইছে। আমি কইছিলাম, "ও মাই ফুত, বাবা মরি গেলে আমার আরুয়া দারুয়া ফুয়াগুরে রে ফুত তুমি দেখিয়া শুনিয়া রাখিও।" ফুরিয়ে আমার কথা রাখছে, কিন্তু ওই যে আমার আরুয়া ফুয়া, হেও আমার ফুরিগুরে বার করিয়া দিলাইতে চাইছে। আসলে চেয়ারম্যান সাব, জীবনে অনেক কিছু খুয়াইছি, সম্পদ ঢুকাইছিও, কিন্তু বাচ্চাগুনতরে সত্যিকারের মানুষ বানাইতাম পারছি না, চেয়ারম্যান সাব। শোনা ভাই, তোমার ই অভিনয় থাকি আমার বহুত বড় এক অভিজ্ঞতা অইল। কাইল বাদে পরু আমি মরি গেলে আমার বাইচ্চাইন্তেও তো অতাউ করবো। আচ্ছা, চেয়ারম্যান সাব, আইন যেন পরে একবার আপনার লগে নিরিবিলি বইয়া মাতমুনে। আচ্ছা, আচ্ছা। আসসালামু আলাইকুম। কিতা রে ফুত? এ আপা, আপ্পার আমার লাগি মায়া আছে, দেখছত নি? কইতন তুই আমারে দেখিয়া রাখতে। আহারে, দেখরে নি আরুয়ার ঘরর আরুয়া। এ মাখালর ঘরর মাখাল। তোরে কোনদিন কইছিলাম রে, ই বাড়ি ইটা তোর? হ্যাঁ? আপা, একজন একজন করলে তো হবে টপটানি লাগি। আমি কোনটা নিতাম না নি? এর লাগি তো কইছি গো আপা। আসলে বুঝছো নি, ঘটনাটা হইল, দুনিয়াত আরুয়া বলতে কোনো শব্দ নাই, সবটি ভিতর শিয়ানা। যেমন আমার ফুয়া দেখতে লাগে আরুয়া, ভিতরে ভিতরে বহুত বড় শিয়ানা। আবার আমার কাছে লাগমু। রাখবা। ওই বাবা, ওখানে বাপর বেন্দা গরম হইছে না। জীবনো কত রকম ভালোবাসা দেখছি, কিন্তু ইরকম ভালোবাসা আমি দেখছি না। অবশ্য ইরকম ভালোবাসা আমি একলা একলা দেখতাম না, আপনারারে লগে লইয়াও দেখমু। আউক্কা আমার লগে। চুরি তুমি না, চুরি করছি না রে বাবা। ভাই, আমরা চুরি করছি না রে বাবা। চুরি করছি না রে বাবা। গাউদের সমাজে চুরি করছি না। চুরি। মারিস রে বাবা। দেখতাম। চুরি করতা তুমি, গাঁত চুরি করতা। গাঁত চুরি করতা, বান্ধো, বান্ধো, বান্ধো। ও ভাই, আর মারিস। বান্ধো, বান্ধো, বান্ধো। তুমি তাই বান্ধিলা রে বাবা, মারিস না। চুরি করছে বেশি। এই জসিম, জি। চুরি করছে বেশি। ল, গল্লা তো ল। লইয়া দুইওগুরে বালা করি কয়টা দে। আস্তে, জসিম ভাই, আমার কথা হুনতা হুন, ভাই। ও ভাই, কথা হুনতা হুন। চেয়ারম্যান সাব, আসলে আমি আইছি, আমি চুরির উদ্দেশ্য আমার আছিল না রে ভাই। ও বেটার বাচ্চায় লোভ গেছে গি, ও কে চুরি করছে, কোন কারণে? আমার দোষ নাই রে ভাই। মারিস না রে ভাই, জসিম, মারিস না। মারিস না। চুর অইলে আমি করতে পারি, বাবা, আমার একটা মান সম্মান আছে না নি? চৌধুরীর ফুয়া অইয়া চুরি করবার লাগি কে কইছে? আমি আইতাম নি। ও তেরা আমি আমার বান্ডেল লইয়া আইছে। এই, এই চুরি করে চুর। থু, আল্লাহ, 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 আমি তো আইছি ভালোবাসা করাত। তোরে কইছিলাম নি চুরি করতে? চুর খবিস। এই, যাও, তোমরা মেম্বারে লইয়াও গিয়া। ও তেরা ভাই, হ্যাঁ? বল থেকে আমরা বাঁচতাম কিলা? ধুর, ধুর, লা, বুড়া, বুড়া। আমি কিতা চুরি করবার লাগি আইছলাম নি? আমি তো আইছলাম আমার হাজেরার লগে দেখা করবার লাগি। আর আল্লাহ, তুই উঠি গেলে গিয়া ডাবর গাছো। চুর আল্লাহ। বুড়ো ইয়া। ইয়াল্লা গো, কি কিতা করছে গো, মারিয়া গো। আস্তা মুখ উখ চ্যাপ্টা করি লাইছে। তুমি 2 টেকার ডাবর লাগি চুরি খেলাত লাগি গেলায় নি? দেখো চাইন এবলা, মারিয়া মুখর ডাইজেস্ট নষ্ট করি লাইছে। অইছে, তুমি অত ফেমাইও না, তুমার বাপেও কম দিছে না। হে হাজেরা, পারলে পুরা পানি খাবারে গো। ও বইন, পারলে আমারে একটু পানি খাবাই দিও, পানির তিরাসা লাগছে। ধুর, বুড়ার বুড়া। তুই ডাবর পানি খাগি যা। চুরর চুর, লাগালা। দেখো চাই, 2 দিন পরে আমরার বিয়া অইতো। এর মাঝে যে তুমি চুরির খাতাত নাম লেখাইলায়। এ হাজেরা, তোর বাপরে বুঝাস না কেনে? অউ চুরির খাতা থাকি আমার নামটা বাদ দিবার লাগি বে। ওই, আমি অউ কথা কইয়া বাপর আতর মাইর খাই। ওই হাজেরা, এখান কথা কই হুনবে নি? কও। তুই আমরা দুইজনরে ছাড়িয়া দিলা। এ হুনবে, অউ মাসর হেষেদি আমি তোরে বিয়া করমু, কথা দিলাম। তোর চউখ ছুইয়া আমি কথা দিলাম। হাছা কইরায় নি? অয়, হাছা কইলাম। হাজেরা, বান খুলি দেও, আমি সাক্ষী আছি, তুমারে তেরা ভাইয়ে বিয়া করবা। মিনু ভাই, তুমি একবার অউ বায়দি চাও। তেরা ভাই, আমি তুমারে ভালা পাই। তুমি কও আমারে বিয়া করবায়। কও, কও তো, করবে, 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 কও, কও। হাজেরা, আইজকে তুমি আমার জীবন বাঁচাইছো। আমিও তুমারে কথা দিলাম, আমি তুমারে বিয়া করমু। কিন্তু আমার একটা শর্ত আছে। কও, তুমার শর্ত কিতা? হাজেরা, আমিও তুমারে সারা জীবন ভালোবাসমু, কিন্তু এলাকার কুনু ফুয়ায় তুমারে বিয়া করতো পারতো নায়। আমি তুমারে কথা দিলাম, আমি তেরা বাঁচিয়া থাকতে। কিন্তু কিতা তেরা ভাই? আমি তুমারে জীবনে বিয়া করতাম না। ই কিতা কও তেরা ভাই? মিনু ভাই নু সাক্ষী। তোর বাপে যে মাইর দিছে, আর হউ বেটার ফুরিরে বিয়া করি আমি সারা জীবন খাবাইতাম। এই, তেরা মিয়া অত বুকা নায়। হ্যাঁ? হ্যাঁ, কিতা বা? হায় রে ভালোবাসা। এই, ভালোবাসা তো ঠিক আছে, খালি বিয়া বাদে। আমরার সমাজো দামান কইনা দেখাত একটা ভদ্রতা আছে, কিন্তু ই ভদ্রতাত বর্তমানে ফরমালিন মিশি গেছে। আমার কথা বিশ্বাস কররা না তো, তাইলে আউক্কা দেখি আই। অখন এক কাজ করউক্কা বিয়াই। ঘুরি ঘুরি আইন নউক্কা। দেখিলাউক্কা আমার ফুয়া, ফুরিও ফুয়া দেখিলাউক্কা। বুঝইন না নি আজকালকুর জমানা? না কিতা কইরা ফুতা? জি, জি, জি। জি, বিয়াই সাব, আজকালকুর যে জমানা, ই জমানাত আগে সকলতা ক্লিয়ার করা ভালা। জি, আইন নউক্কা। আচ্ছা, আমি দেখরাম, আইও, আইও। মাতাইও, তাইও, মাতাইও। ওই গো, জরিনারে লইয়া আনো গো। কষ্ট করিয়া আইছি। বারে, বারে, বাও। ও বেটি, ও মাই, তুমার নাম কিতা গো মাই, কও চাই? শরমাইও না রে ফুত, কও, তুমার নাম কিতা? ইরিনা। কিতা কইলে? ইরিনা? বাপে নু একটু আগে ডাকলা, কই গো জরিনা? আইতে আইতে তুমি ইরিনা অইলা কিলা গো মাই? ইরিনা আমার ফুরির মডার্ন নাম। ইস্কুলো হকলে ডাকইন তাইরে ইরিনা। আর আমরা বাড়িত মায়া করি ডাকি জরিনা। লেখাপড়া কতখান করছো গো মাইজি? নকলো ধরা না খাইলে ইবারও মেট্রিক পাস করলাম অনে। নানি গো মাইজি? ও মাই, নকল করিয়া লেখাপড়া করা আর না করা সমান কথা। ই কিতা? আপনারা হকলে মিলিয়া যুদি ইলা ইন্টারভিউ নেওয়াত থাকইন, তে আমার ফুরির বিয়া অইতো কিলা? মাইজি, তুমি চিন্তা করিও না, আল্লাহ ভরসা। আল্লাহ যুদি সহায় থাকইন, সারা গাঁওর মানষেও যুদি ইন্টারভিউ নেইন, এই ময়রম বেগমর কুন্তা অইতো না। ও বিয়াই সাব, আপনার এক ফুরির কত নাম, জরিনা, ইরিনা, অখন ফুরিয়ে কয় মরিয়ম। কতটা নাম আপনার ফুরির? মরিয়ম আমার শাশুড়িয়ে আদর করি রাখছইন। শাশুড়ির দেওয়া নাম তো ভুলতাম পারি না। বুঝছি, আজকে সারাদিন খালি নাম লইয়াউ যাইবোগি। ও মিনা, মিনা কই বে? কিতা বা মনু ভাই? অনো বিদেশ থাকি মইজ ভাই ফোন দিছইন। হ্যালো, মফিজ ভাই নি? আচ্ছা, আমি একটা বিয়াত আইছি, তো পরে ফোন দিও মাতমুনে। আচ্ছা, ঠিক আছে, তে এখন রাখি দেই। আচ্ছা। বিয়াই সাব, মনো কিচ্ছু নেইন না জানু। গাছো বড়ই ধরলে হকলেউ ইটা মারতো পারে। ওই বুঝলাম, বিদেশ থাকি ইটা মারছে। অতবিল তো আমার ফুরির ইন্টারভিউ নিলা। আপনারা যুদি অনুমতি দেইন, তে আমার দামান বাবাজিরে কিচ্ছু জিগাইতাম। 100 বার জিগাউক্কা। দামান, তুমার নাম কিতা বা? তেরা মিয়া, তেরা মিয়া নামে দুনিয়ার হকলে চিনে। কই? আমরা তো তাইনরে চিনি না। আমরা কিতা দুনিয়ার বাইরে নি? পড়ালেখা কেমন করছো? আল্লায় দিলে কেউ কুন্তা টাকরাইতা পারতা না। জ্ঞান বুদ্ধি যথেষ্ট আছে। দামান্দে না মাতলে আমরার ফুরি বিয়া দিতাম না। দামান, কও চাইন তুমার নাম কিতা? ক বেটা, নাম ক, ডরাস কেনে, আমি আছি। আমার নাম টেলা মিয়া। টেলা মিয়া নামে আমালে তো বেটিন অয়, খালি তুমি তাইন চিনো না। তুমি কলেজো পড়ো না স্কুলো পড়ো? আমি কুনানো পড়ি বন্ধু? তুমি কলেজো পড়ো বন্ধু? অয়, আমি কলেজো পড়ি। ও বা, তুমি কুন কলেজো পড়ো? ও ওটা জিন্দাবাজার, ও বুলুয়াটাল, ও অনর কান্দাত আমি ও কলেজো পড়ি। ও বা, তুমি তাইন ভাই বোন কয়জন? আমলা তো ভাই, ভাই, ভাই। দূরো বেটা, বাপ ভাই অইন কিলান? কেনে? ইলেকশনর সময় আমলা কই না নি, আমলা তো ভাই, ভাই, ভাই। তো ভাই, তো ভাইলে ভোট চাই। হ্যাঁ, আমলা তো ভাই, ভাই, ভাই। আপনে কইন নি, আপনার আরুয়া ফুয়ার গেছে আমার অত সুন্দর ফুরি বিয়া দিতাম? ইটা অইলো আপনারার ফ্যামিলির ব্যাপার। মনে কইলে দিবা, না অইলে দিতা নায়। কেনে? কেনে দিতা না? বেটি আমার পছন্দ অইছে। ও আব্বা, ঠিক করছি না নি আমি? ওই, গাধা বেটা, তুই আমারে বেটি কইলে কেনে? আমি কিতা বেটি নি? ও টুনা মাই, আমার ভুল অই গেছে। তুমি বেটি নায়, তুমি বেটা। দূর বেটা, আরুয়ার আরুয়া। তোর কাছে আমার ফুরি বিয়া দিতাম নায়। অইছে, বাদ দেও। কিতা ফালিং দেখাইরায় গো, হ্যাঁ? ফুরি এগু গলা ফসবা তুমার, কিন্তু আমার ফুয়ায় বিয়া করতো নায়। আব্বা, নুন্দলা দেবা, আমি বিয়া করমু। এ দূর যা, আমি তোর কাছে বিয়া বইতাম নায়। তুই বিয়া বইতে নায়, তোর মা বিয়া বইবো, কিন্তু আমি তোর মারে বিয়া করতাম নায়। কিন্তু বিয়া করলে ফুয়া কিতা আবার এই, গালাগালি করবা না, তুমি গালাগালি করতে কিনা বলে? এই, তুমি বলো, তুমি বলো।